자, 이곳은 22층 중 지하 1층 재활용품 분리수거장인데요. 저는 재활용품 분리수거장을 보물창고로 읽습니다. 한 200평 정도 규모가 되는 걸로 알고 있습니다. 이런 지류라든가 캔유 뭐 여러 가지가 나와 있고요. 여기는 지상 1층 목재나 가구류 보물창고입니다. 여기서 어제 나무를 했죠. 석양이 지고 있는 금요일 저녁 정랜드입니다. 이번 컨텐츠 나는야 도시의 나무꾼 한번 시작해 보겠습니다. 나는야 도시의 나무꾼. 불멍이나 캠핑 해보신 분들은 잘 아시겠지만 사실 이 장작이 엄청 해퍼요. 다 해체해서 톱으로 쓸어서 장작을 마련해보는 도시의 나무꾼 진행해 보겠습니다. 저는 유홍준 선생을 상당히 좋아하는데 그분 글귀가 생각이 나네요. 사랑하면 알게 되고 알게 되면 보이나니 그때 보이는 것은 예전과 다를 것이다. 나의 보물들 어떻게 변화되는지 지켜봐 주세요. 원래 파레트는 이렇게만 있고 이건 없는 건데 이거는 이게 붙어 있더라고요. 그래서 적절한 표현이 될는지 모르겠지만 우리 흑다구 해장국 먹었을 때 흑다구를 잡았는데 고기가 엄청 붙어 있는 그런 느낌? 아주 굿입니다. Almost heaven, West Virginia, Blue Ridge Mountains, Shenandoah River. Life is old there, older than the trees, younger than the mountains, growing like a breeze. Country roads, take me home to the place I belong. West Virginia, Mountain Mama, take me home. Country roads, all my memories gather round her. Miner's Lake. 2시간에 걸쳐서 파레트 해체 작업을 완료했습니다. 여러분 파레트 해체하실 때 특히 못 조심해야 됩니다. 나는야 도시의 나무꾼. Stranger to blue water, dark and dusty, painted on the sky, misty taste of moonshine, teardrop in my eye. Country roads, take me home to the place I belong. West Virginia. 드디어 장작 피라미드가 완성되었습니다.
좌측에 보이는 것은 지인에게 선물할 불멍난로입니다. 겨울이 되면 두둑한 지갑 두께보다 연탄이나 장작이 쌓여있을 때 느끼는 행복감 아마 공감하시는 분 많으실 겁니다.